আপনারা হয়তো আমরারে ইনো দেখিয়া কইতরা বরাক কণ্ঠ টিম সিনেমা দেখাত গেলাগি না কিতা। আসলে না, আমরা সিনেমা দেখাত গেছি না। তো অখন আমরা আইছি এমপি বিড়লা প্ল্যানেটেরিয়ামো। তো ইটার লোকেশন অইলো গিয়া কলকাতা যে Victoria Memorial, Victoria Memorial থাকিয়া 550 মিটার দূর আর একদম নিয়ারেস্ট পড়ছে ইটা। এই প্ল্যানেটেরিয়ামটা অইলো গিয়া এশিয়ার মাঝে, এশিয়া নায়, মানে ইন্ডিয়ার সবচেয়ে বড় লার্জেস্ট প্ল্যানেটেরিয়াম, আর যেটা ওয়ার্ল্ডর সেকেন্ড লার্জেস্ট, আর এত বড় একটা প্ল্যানেটেরিয়াম। ইটা 1963 ইংরেজিত, তখনকুর যখন প্রাইম মিনিস্টার আছলা পণ্ডিত জওহরলাল নেহরু, তাইন আইয়া ইটার উদ্ঘাটন করছলা, ওপেনিং করছলা। ইটার মানে অনেক বড় মানে প্ল্যানেটেরিয়াম, অনেক দূর দূর থাকি মানুষ আয় ইটা দেখাত। আপনারারে আমরা পুরা ভিউ দেখাইমু। অখন 12টা থাকি ইটার শো আছে, আমরা শোটা দেখমু, আর আপনারা পুরা ভিউ দেখবা, এনজয় করইন। Thank you. Entry গেটর ঠিক ধারো একটা বোর্ড লাগাই আছে, বোর্ডো পুরা সময়সূচি দেওয়া আছে, মানে কুন ইখানো ভাষা লেখা আছে, হিন্দি, ইংরেজি, হিন্দি, বাংলা, হিন্দি, বাংলা, ইংরেজি, মানে কুন ভাষার শো কুন সময় শুরু অইবো, 12টা, 1টা, 2টা, 3টা, 4টা, 5টা, 6টা, মানে 12টা থাকি শুরু অইবো, 6টার সময় শেষ অইবো ইখানোর শো। মানে ইখান ওপেন অয় ঠিক 12টায় আর শেষ অয় 6টার সময়, বন্ধ অয় আর কি। আর প্রত্যেকজন মানে 3 বছরর ঊর্ধ্বর মানুষর লাগিয়া টিকিট অইলো গিয়া 120 টেকা করিয়া। আর টিকিট বিক্রি অইবো তুমার অনুষ্ঠান আরম্ভ অওয়ার আধা ঘন্টা আগে। আর এরপরে ইখানো অনুষ্ঠান আরম্ভ অওয়ার পরে প্রবেশ নিষেধ, এরপরে ভিতরে এন্ট্রি অইতো নায়। বা ইখানোর ভিতরে খাদ্য এবং কিতা পানীয় গ্রহণের ভিতরে নিষেধ, মানে কুনু জাত খানি ভিতরে লইয়া হামানি নিষেধ। আর বাদ বাকি তো আরও ফোন নাম্বার টোন নাম্বার দেওয়া আছে, যদি আপনারা আরও কিছু জানতা চাইন তো ওখানো কন্ট্যাক্ট নাম্বার দেওয়া আছে, যোগাযোগ করিয়া জানতে পারবা ইখানোর ব্যাপারে। বাদ বাকি আমরা দেখি ভিতরে হামাইয়া কিরকম কিতা, আইলে দেখমু। অন থাকি লাইন শুরু নি, ইটা লাইন শুরু অইতো কিয়া? ওই লাইনো, লাইনো। ওই আমরা যত আগে যাইমু, তত আগে ভালা সিট পাইমু। লাইন পেয়াও। বাহ, এসি আছে, ঠান্ডা আছে রে। পুরা 10টা এক লগে লাইছেন। যাও, যাও, মজা আছে, যাও, ভিতরে পুরা আন্দায়। ভালা এখান সিট চাইয়া বও। वाह, वाह, क्या बात है। আবুল, কিতা বুঝো আর? বহুত আরাম লাগে। হ্যাঁ? ইটা একটা মিডিল হবো, মিডিল। ভালা আছইন? এসি রুম বুঝছত নি, শার্টর গুতাম উতাম খুলছি, আরাম লাগে। অত আন্দায় বুঝো আর কি। এরে, মানুষ মনে, আমরা মনে করি বেকুব মানুষ। হ্যাঁ। তোরা খরে যাই, আগে দেখুন না, না, মানুষ খরে নাই তো, সব খরে বওয়া। তুমি উতরি লাগি রে। ভাই, আমার তো খুব, আমি নিজে টায়ার্ড হয়ে গেছি। যারা আগে বইছইন, এরা কিচ্ছু দেখতা না, আমরা দেখতা না। না, না, বিষয়টা সারা উপরে ভাই। মনে করছেন সিনেমার লাখান সামনে, সামনে কিচ্ছু নাই। ইখানো কিতা আরম্ভ অইতো তুমি বুঝবায় না কিছু? বহুত কিছু আরম্ভ অইবো, কিন্তু আমি অখন কইতাম না, নাইলে তো তুমি বুঝবাইলিবায়। ওই যে পুরা উপরে দেখাইবো নি জিও শোটা। এই যে জাগাটা দেখতরা, ইটা অইলো গিয়া আমরা ঠিক উপরে আর ইখান পুরা হোয়াইট বোর্ড লাগাইল বা হোয়াইট পর্দা লাগাইল, ওখানো পুরা শো দেখানি অয়। আর শোটা স্টার্ট অয় ওরকম, এর আগে আরো ইন্ট্রোডাকশন দেওয়া অয়, তবে ইখানো ভিডিও করা নিষেধ। ভিডিও করা নিষেধ থাকার কারণে আমরা ঠিকমতো ভিডিও করতে পারছি না। তাছাড়া আপনে যে এখন ভিডিও দেখতরা, ভিডিও দেখার কারণে মানে এরকম মজা পাইতা নায়, যেরকম মজা মানে ডাইরেক্ট দেখতে মিলে। ওলা ফিল অয় যে মানে একদম চকুর সামনে আসমান যার বা এই যে তারাগুলা, একদম তারা যেগুলা দেখা যায় ইখানো একদম রিয়েল তারার মতো। নরমালি আমরা আকাশো আইলে যেরকম তারা দেখি ওরকম, বা এই যে পিরামিড যেগুলা দেখা যায়, এগু বুঝা ঠিক আমার চকুর সামনে পিরামিড, ওরকম ফিল অয় আর ইখানো বইয়া দেখতে সময়। এই যে rocket launch or, এই রকেট লঞ্চটা ওরকম লাগে যে আমার চকুর সামনে আমি বইয়া দেখি আর rocket launch or. বা ইখানো সাউন্ড এফেক্ট ওরকম দেওয়া অয় যে পুরা রকেট লঞ্চর সময় পুরা সাউন্ড এফেক্ট বা এনভায়রনমেন্টটারে এরকম একটা ভাইব্রেট করা অয়, তো মজা লাগে। তো যদি কুনুদিন আপনারা কলকাতাত আওয়া পড়ে, তে এই জাগাত আইয়া এক্সপিরিয়েন্স লইবা, অনেক ভালা লাগবো, অনেক কিছু শিখবারও পাইবা। চান, তারা, গ্রহ, নক্ষত্র বা পৃথিবী, সূর্য, চন্দ্র, প্রত্যেক জিনিসর ব্যাপারে অনেক কিছু শিখতে পাইবা, অনেক কিছু দেখতে পাইবা। কিতা দেখলায়? মানে জীবনে এটা কল্পনা করতাম পারছি না, ওটা দেখছি। ইখান আওয়ার বাদে পুরা দুনিয়া তুমি দেখিলে, আকাশমণ্ডল যে কইন, হ্যাঁ। ও আকাশমণ্ডল অনো বইয়া দেখিলিবা। কিলা লাগছে? তারামণ্ডল আমার বেতালা ভালা লাগছে। মানে ইখানো ঢুকার বাদে বুঝা যায় আকাশো গেছো কিনা কিতা, ওলা একটা ফিলিংস আয়। আপনারাও আইবা, ভিজিট করবা এই জাগা। দিন না রাইত এখন? এখন ভাই দিন, কিন্তু ইনো ভিতরে রাইত বুঝা যায় না নি। আমি তো সময় তো মনে করছি রাইত অই গেছে, খয়রুল ভাই কইতরা ফজরর আজান অই গেছে কিন্তু। পারে চাইয়া দেখি আমার ময়দান অই যায়, চান, সূর্য সব আইয়া উপরে পড়ি যায়। তো রাইস। চলো, বারই যাই। কিন্তু ভিডিও নিষেধ, নাইলে আপনারা দেখলা অনে জিনিসটা কিরকম কিলা অয়। দেখাইবার ইচ্ছা আছলো কিন্তু পারা গেল না। আর 44,000 টেম্পারেচার চিন্তা করতে, মানে ইনো যদি লুয়াও থাকে, গলি যাইব মানে 1 সেকেন্ডর ভিতরে। কতটুকু টেম্পারেচার থাকবে? ওখানের ব্যাপারে আর কি। তো মোটামুটি এক 20 মিনিটর শো আছলো, 20 মিনিট বা 25 মিনিট অইবো। তো শো দেখার পরে আমরা বারে আইছি, বারে আইয়া ইখানো মানে অনেক কিছু লাগাইল আছে বোর্ডও, মানে ওয়ালও আর কি, লাইটিং বোর্ড আছে, যে বোর্ডগুলাত তারা, চন্দ্র, সূর্য, গ্রহ, নক্ষত্র, প্রত্যেক জিনিসর ব্যাপারে নিচে লেখাও আছে এবং বোর্ডও একদম 3D type লাগাইল আছে, যেরকম দেখতে ফিল অয় যে অরিজিনাল সামনে রাখা। তো প্রত্যেকটা বোর্ড আমরা আটিছি, ঘুরিছি, দেখছি এবং ভিডিওত সব কিছু ধারণ করি আপনাইন্তরে দেখানি পসিবল নায়, কারণ এক তো ভিডিও করা নিষেধ, আর তো মানে ভিডিওত এরকম মানে এক্সপ্লেন করা যায় না। এরপর যতটুকু পারছি আমরা মানে ভিডিও করছি। আর ও যেটা দেখা যায় সামনে, এটা চান্দর মাটি আর কি, ওরকম ফিল অয়। বা ইখানো চান্দর ব্যাপারে কমপ্লিট লেখা আছে, আপনারা চাইলে ভিডিও পজ করিয়া বা স্ক্রিনশট লইয়া পড়তে পারবা। আর ইখানো মানে দেখতে সময় ইখানো ভিডিও যেরকম মানে ভাল লাগের না বা এরকম বুঝা যার না, কিন্তু ডাইরেক্ট লাইভ দেখতে সময় বুঝা যায় যেন চান্দো আই গেছো ইখানে চাইতে সময়। ইখানো নিচে বোর্ডও পৃথিবী এবং সূর্যর ব্যাপারেও লেখা আছে, বা সামনে আরো একটা চন্দ্রর ব্যাপারে লেখা আছে, বা পুরা একদম লাইভ লাগাইয়া রাখা। বা ইখানো বোর্ড যেটা আছে, এই বোর্ডও গ্রহ, নক্ষত্র, এগুলার দূরত্ব কতখান, ওসব লেখা আছে। তো ইখানো আইলে অনেক কিছু শিখার মিলে। তার লাগি আপনাইন্তরে কইমু, যদি কলকাতাত আওয়া পড়ে, তে ইখানো আইবা, আইয়া ঘুরিয়া যাইবা এবং এক্সপিরিয়েন্স লইবা, অনেক কিছু শিখতেও পাইবা।